밑줄 긋는 여자 나를 키우는 말 이혜인 행복하다고 말하는 동안은 나도 정말 행복해서 마음에 맑은 샘이 흐르고 고맙다고 말하는 동안은 고마운 마음 새로이 쏟아올라 내 마음도 더욱 순해지고 아름답다고 말하는 동안은 나도 잠시 아름다운 사람이 돼 마음 한자락이 환해지고 좋은 말이 나를 키우는 걸 나는 말하면서 다시 알지 아름다운 사람을 신발해 어떻게 해야 할까요? 감사합니다.